1951 ވަނަ އަހަރު އަލިފްދާލިން އެކުލަވާލި ރެފިއުޖީ ކޮންވެންޝަންގަ ވާގޮތުން، ރެފިއުޖީންނަކީ އެމީހުން ނިސްބަތްވާ ނަސްލު، ދީން، ގައުމު، ޖަމާއަތް ނުވަތަ ސިޔާސީ ފިކުރެއްގެ ސަބަބުން އެއްވެސް ނިކަމެތިކަމެއް، އަނިޔާއެއް، ބޭއިންސާފެއް ނުވަތަ އެނޫންވެސް އެފަދަ ގެއްލުމެއް ބަޔަކު ދީފާނެ ކަމުގެ ބިރަށް އެމީހުންގެ އަމިއްލަ ފަސްގަނޑާ ވަޒަން ދޫކޮށް އެހެން ތަނަކަށް ދިރިއުޅުން ބަދަލުކުރާ މީހުން. މިފަދަ މަޖުބޫރީ ހާލަތެއްގަ ދިރިއުޅުން އެހެން ތަނަކަށް ބަދަލުކުރާ މީހުންގެ ތެރޭގަ ހިމާޔަތް ހޯދަންދާ އެސައިލަމް ސީކަރސްއާ، އިންޓަރނަލީ ޑިސްޕްލޭސްޑް ޕާސަންސް ނުވަތަ އަމިއްލަ ގައުމުގެ އެއްތަނުން އަނެއްތަނަށް ހިމާޔަތް ހޯދަންދާ މީހުންނާ، ސްޓޭޓްލެސް ނުވަތަ ސިޔާސީ އެކި ސަބަބުތަކާ ހުރެ އެއްވެސް ގައުމަކަށް ނިސްބަތް ނުވާ މީހުން ހިމެނޭ. މީގެ ތެރޭގަ ތަފާތު އެކި ކާރިސާތަކާ ހަނގުރާމަތަކުގަ ގެދޮރު ގެއްލި އެހެން ތަންތަނަށް ދިރިއުޅުން ބަދަލުކުރާ މީހުން ވެސް ހިމެނޭ. މިއަދު ދުނިޔޭގެ 50 މިލިއަނަށް ވުރެ ގިނަ މީހުންނަކީ ހަނގުރާމަޔާ ހަމަނުޖެހުމުގެ ސަބަބުން ރެފިއުޖީންނަށް ވެފައިވާ މީހުން. އޭގެ ތެރެއިން 33 މިލިއަނަށް ވުރެ ގިނަ މީހުންނަކީ އެމީހުންގެ އަމިއްލަ ގައުމުގަ ރެފިއުޖީންގެ ގޮތުގަ ދިރިއުޅެމުންދާ މީހުން. އަދި 16 މިލިއަނަށް ވުރެ ގިނަ މީހުންނަކީ ހިމާޔަތާ ރައްކާތެރިކަން ހޯދުމަށްޓަކާ އެހެން ގައުމުތަކަށް ގޮސް ރެފިއުޖީންގެ ގޮތުގަ ދިރިއުޅެމުންދާ މީހުން. އޭގެ ތެރެއިން ގިނަ މީހުން ހިމާޔަތް ހޯދަން ދަނީ ވަށައިގެން އޮންނަ އަވަށްޓެރި ގައުމުތަކަށް. ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން މިދިޔަ އަހަރު އެކަނިވެސް 10 މިލިއަނަށް ވުރެ ގިނަ މީހުން ވަނީ ގެދޮރު ގެއްލި ހާލުގަ ޖެހިފަ. މިހާ ގިނަ އަދަދެއްގެ މީހުން އެއްފަހަރާ ހާލުގަ ޖެހުމަށް މެދުވެރިވި އެންމެ ބޮޑު ސަބަބެއް ކަމުގަ ބެލެވެނީ ސޫރިޔާގަ ހިނގަމުންދާ ދާހިލީ ހަނގުރާމަ. 2011 ވަނަ އަހަރުގެ މާޗް މަހު ފެށި މި ހަނގުރާމަ އަދިވެސް ދަނީ ކުރިއަށް. ސޫރިޔާގެ އިތުރުން އެފްރިކާގެ މާލީއާ، ސެންޓްރަލް އެފްރިކަން ރިޕަބްލިކާ، ދެކުނު ސޫދާންގަ ހިނގި ހަމަނުޖެހުންތަކުގެ ސަބަބުން ވެސް ގިނަ އަދަދެއްގެ ބަޔަކު ވަނީ ހާލުގަ ޖެހިފަ. ނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ހަގީގަތަކީ، ދުނިޔޭގެ ރެފިއުޖީންގެ އާބާދީގެ 86% މީހުން ދިރިއުޅެމުން ދަނީ ތަރައްގީވަމުން އަންނަ ގައުމުތަކުގަކަން. މިއަދު ދުނިޔޭގެ އެންމެ ކުޑަކޮށް ތަރައްގީވެފައިވާ 48 ގައުމުގަ އެކަނިވެސް 2 މިލިއަނަށް ވުރެ ގިނަ ރެފިއުޖީން ދިރިއުޅެމުންދޭ. ތަރައްގީވަމުން އަންނަ ގައުމުތަކަކީ ގިނަ ފަހަރު ވަސީލަތްތައް މަދު، އެންމެ ހަމަޖެހޭ އަމާން ވެއްޓެއް ލިބިފާ ނެތް ގައުމުތަކަށް ވިޔަސް، ހިމާޔަތާ ރައްކާތެރިކަމަށް އެދި އަންނަ މީހުންނަށް އެފަދަ ގިނަ ގައުމުތަކުގެ ދޮރުތައް ވަނީ ހުޅުވާލައިފަ. މިއީ ދުނިޔޭގެ ތަރައްގީވެފައިވާ ގައުމުތަކަށް ދައްކާދެވޭ ހިތްހެޔޮކަމުގެ ނަމޫނާ މިސާލެއްކަން ޔަގީން. ކޮންމެއަކަސް ދިގު މުއްދަތަށް ދެމިގެންދާ ހަނގުރާމަތަކަށް ހައްލެއް ހޯދިފާ ނުވުމުގެ ސަބަބުން ދުނިޔޭގެ ގިނަ ބަޔަކު އަދިވެސް ތިބީ އެމީހުންގެ ކުރީގެ ދިރިއުޅުމަށް ރުޖޫޢަ ވެވޭނެ ދުވަހެއްގެ އިންތިޒާރުގަ. އެމީހުންގެ އަމިއްލަ ފަސްގަނޑަށް އެނބުރި ދެވޭނެ ފުރުސަތަކަށް އެދި އެދި. ދުނިޔޭގަ ހާލުގަ ޖެހިފައިވާ މީހުންގެ ހިތްވަރުން އިބްރަތް ލިބިގަނެ، އެމީހުންގެ ނިކަމެތި ހާލަތު ހަނދާނަށް ގެނައުމުގެ ގޮތުން ކޮންމެ އަހަރެއްގެ ޖޫން މަހުގެ 20 ވަނަ ދުވަހު އަލިފްދާލިން ދުނިޔޭގެ ރެފިއުޖީންގެ ދުވަސް ފާހަގަކުރޭ. މި ދުވަސް މިއަހަރު ފާހަގަކުރުމަށް އަލިފްދާލިން ނެރުނު ބަޔާނުގަ ސެކްރެޓަރީ ޖެނެރަލް ބަން ކީ މޫން ވަނީ ހަނގުރާމަތަކާ ހަމަނުޖެހުންތައް ނިމުމަކަށް ގެނައުމަށް ބައިނަލްއަޤްވާމީ ޖަމާއަތުން ނުކުޅެދިފައިވާކަން ފާހަގަކުރައްވާފަ. ބަން ކީ މޫން ވިދާޅުވީ، ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އިންސާނީ އެހީ ފޯރުވާދިނުމަކީ ހަމައެކަނި އޮތް ހައްލު ނޫން ކަމަށާ، މި މައްސަލަ ހައްލުކުރެވޭނީ އަވަސް ސިޔާސީ ހައްލުތަކެއް ހޯދައިގެން ކަމަށް.